สวัสดีครับผม มื้อนี้พาพี่น้องมาเอามิมเนาะ มาเอาผึ้งมิมนั่นแหละครับ เป็นผึ้งน้อยแต่ว่าฮังใหญ่ๆ เลยพี่น้อง นะครับ มื้อนี้เฮาใส่ธูปครับ หลังจากนี้พี่น้องว่าภาษามิมเอาธูปดอกเดียวก็ได้ดอกว่าซั่น แต่ว่าเฮาเอามาสองดอกครับ เพื่อความมั่นใจ ผึ้งฮังนี่ค่อนข้างที่จะขวางตะเว็นเนาะพี่น้องเนาะ ขวางตะเว็นคือขวางตะวันนี่สิฮ้ายหน่อยหนึ่งครับ แล้วก็จับอยู่กับง่าไม้ ง่าไมยราบยักษ์ครับ ง่าใหญ่ครับ ประมาณขนาดกะท่อดำมีดเฮานี่แหละครับพี่น้อง เฮาก็เลยเอากรรไกรตัวใหญ่มาครับ มื้อนี้มาตัดนี่ ถ้าสิเอามีดฟันมีดถางออกกะย้านฮังมันแตกมันเสียเนาะ ครับ เฮาก็เริ่มตัดแล้วครับ หลังจากใส่ธูป ตัดเขี้ยตัดหยังออกเนาะพี่น้องเนาะ เพื่อสิบ่ให้ฮังมันเสียหายครับ ครับ เริ่มตัดเหง้าแล้ว ลืมคิดพ้อว่าจั่งใด๋สิตัดขาดเด้อพี่น้อง อันผู้หนึ่งมันบ่มีคนถืออันฮังมิมให้นะนะ อันที่ตัดขาดพุดก็ย้านมันตกดินนะครับ ย้านมันตกดิน ย้านฮังมันเสียนะครับ กล้องเฮาก็อยู่ไกลๆ พี้ละ ย้านครับ ย้านมิมนะครับ โดนไปแล้วสองแม่เด้นี่พี่น้อง ต้องเอาธูปเข้าไปอีกครับ ฮ้ายครับ มิมฮังนี่ เอ้า คิดว่าสิขาดแล้วครับ ค่อยๆ เฮ็ดออกมาแล้วครับบัดนี้ ก็ยังต้องใส่ธูปเรื่อยๆ นะครับ เพราะว่ามันฮ้ายครับ มิมฮังนี่ เฮากะบ่แม่นมืออาชีพเนาะพี่น้องเนาะ บ่ได้เอาประจำครับมิมนี่ ถ้าเจียงหูเจียงตามืออาชีพก็ขออภัยแหน่เด้อพี่น้องเด้อ เฮาบ่ได้หามิมเป็นอาชีพครับ เบิ่งแม่ติดออกมานำฮังเต็มเลยพี่น้อง ต้องสั่นแม่ออกก่อนครับนี่ ออกเรียบร้อยแล้วครับ เบิ่งเถอะครับ อย่างงามเลยครับ พี่น้องครับ เบิ่งมิมฮังนี่ครับ โอ้โห เบิ่งหัวน้ำ เต็มเปี้ยเลยครับนี่ เบิ่งความงามความสวยของด่าง โอ้โห สุดยอดครับนี่ มันๆ ครับ